ইয়া, জন্নতি অল যেত্তে জন্নতত যাইবোই, জাহান্নামি অল যেত্তে জাহান্নামত যাইবোই। আর হনকিয়া জন্নতত্তুনও বাইর ন অইবো, জাহান্নামত্তুনও বাইর ন অইবো। এনে তো জন্নতত ঢুকনর ফরে বাইর অনর নিয়ম নাই, জাহান্নামত ঢুকনর ফরে বাইর অনর নিয়ম আছে। কিন্তু শেষ মানুষ যিবারে আল্লায় জাহান্নামত্তুন বাইর গরি ফেলাইবো, ইয়ার ফর আর কিয়া জাহান্নামত্তুন বাইর ন অইবো। শুধু কাফের বেঈমান অল জাহান্নামত থাইবো, ইমানদার একজনও চিরস্থায়ী জাহান্নামত ন যাইবো। গুনার হারনে কিছুদিন গেলেও আল্লায় সমস্ত ইমানদাররে জাহান্নামত্তুন বাইর গরি ফেলাইবো। যেত্তে জন্নতি অল জন্নতত যাইবোই, জাহান্নামি অল জাহান্নামত যাইবোই। জন্নতি অলত্তুন এক্কান ডর লাইবো দে, এডে হনো মরি যাইয়ুম নি? কিয়া, যেদিক্কিন নিয়ামত, ইন আঁই অনরে মুখে হইয়েরে বর্ণনা গরি ন ফারিয়ুম। জন্নতর এদিক্কিন নিয়ামত। হাদিসে কুদসির মইধ্যে আল্লাহ পাকে বয়ান ফরমার, أعددت لعبادي الصالحين ما لا عين رأت ولا أذن سمعت ولا خطر على قلب بشر। আল্লাহ পাকে বয়ান ফরমার, অ বন্দা, এক্কা গরি হষ্ট গর, এক্কা ধৈর্য ধারণ গরি দুনিয়ার হায়াত ইয়ান শেষ গর। আঁই নেককার অলর জন্নতত এমন এমন নিয়ামত ঠিক গরি রাইক্কি, ما لا عين رأت, যিন হনদিন চোখে ন দেহে, ولا أذن سمعت, হনদিন হানে ন হুনে, ولا خطر على قلب بشر, অ বন্দা, হনদিন কল্পনা, খিয়ালত, জেহেনত, তসউরত ন আইয়ে দে, এইল্লা বড় বড় নিয়ামত আমি আল্লায় জন্নতি অলল্লাই জন্নতত তৈয়ার গরি রাইক্কি। সুবহানাল্লাহ। এদিক্কিন নিয়ামত জন্নতর মইধ্যে দিবো। এহন জন্নতি অল যেত্তে জন্নতত যাইবোই, এই সমস্ত নিয়ামত ইন বেগ্গিন ভোগ গরে। ইতারা ডরাইবো দে হনো এদিক্কিন নিয়ামত ইন ফেলাইয়েরে মরি যাইয়ুম নি, এরে জন্নতত ডরাইবো দে। আর জাহান্নামি অল যেত্তে জাহান্নামত আজাব সইজ্য গরা ন যায় দেইল্লা আজাব। হইলে হদ্দে হুজুর, জাহান্নামত গেলে একবার জ্বলি গেলে ফুরাই গিয়ে। না, এডে একবার জ্বলিয়েরে ফুরানি নাই। আল্লাহ পাকে বয়ান ফরমার, إن الذين كفروا بآياتنا سوف نصليهم نارا كلما نضجت جلودهم بدلناهم جلودا غيرها ليذوقوا العذاب। জাহান্নামি অল যেত্তে জাহান্নামত যাইবো, জাহান্নামত একবার জ্বলিয়েরে চামড়া যেত্তে শেষ অই যাইবোই, আবার আল্লায় চামড়া তৈরি গরি দিবো, আবার জ্বলিবো, আবার চামড়া তৈরি গরি দিবো, আবার জ্বলিবো, আবার চামড়া তৈরি গরি দিবো, আবার জ্বলিবো। এভাবে গরি জাহান্নামর মইধ্যে সব সময় জ্বলাত থাইবো। আজাব সইজ্য গরিত ন ফারি জাহান্নামি অলে জাহান্নামর দারোগাত্তুন ফানি তোয়াইবো। وإن يستغيثوا يغاثوا بماء كالمهل يشوي الوجوه بئس الشراب وساءت مرتفقا। জাহান্নামি অল জাহান্নামত জ্বলতে জ্বলতে আজাব সইজ্য গরিত ন ফারি ফানি খুঁজিবো। হদিন ফানি দিবো দিন হইল্লা, ফিঁয়াজু উদ্দো বেইন্না বানাই দে, সিঙ্গারা সমুসা বানাই দে গরম তেল, ইয়াত্তুনও আরো কুটি গুণ বেশি গরম ফানি হদিন দিবো। ইন যেত্তে হাইবল্লাই চেহারা ফইজ্জন্ত আনিবো, আল্লার কোরআনে হদ্দে, يشوي الوجوه, ওই জাহান্নামি অলর চেহারা যিয়ান আছে ইয়ান, মাছ যেন বুনিয়েরে হরহরি অই যাগই, সমস্ত জাহান্নামি অলর চেহারা এভাবে বুনি যাইবো। নাউজুবিল্লাহ। এই আজাব, এই হষ্ট, ইন সইজ্য গরিত ন ফারি জাহান্নামি অলে বলে মঅতরে তোয়াইবো। হদ্দে এদিন হষ্টত্তু বরং মরি যাইতাম গম অইতো। জাহান্নামিয়ে মঅতরে তালাশ গরিবো, তোয়াইবো, জন্নতি অলে মঅতরে ডরাইবো। কিয়া, ইতারা আজাবত আছে দে, চিরতরে আজাবত্তুন বাঁচি যাইবো অইলে, হদ্দে মঅত আই মরিলে ফুরাই যাইতাম গইয়া। জাহান্নামি অলে মঅতরে তোয়াইবো, আর জন্নতি অলে হইবো দে, এদিক্কিন নিয়ামত, ইন বেগ্গিন ফেলাইয়েরে আঁই মরি যাইয়ুম নি হন আবার ইয়া, দুনিয়াত যেন এইল্লা ডরাই যাগই, বাড়ি ঘর বেগ্গিন ঠিকঠাক গরি গিয়ে, কিন্তু ইতে আবার ডরার দে। হদ্দে বেগ্গিন তো গইল্লাম, টাইলস টুইলস বেগ্গিন লাগাইলাম, কিন্তু মরি গেলে তো শেষ। হদ্দে এডে যেন এক্কান মওতর ডর আছিল, হদ্দে এডে জন্নতত যাইয়েরে নিয়ামত ইন ভোগ গরিবো দে এত্তে জন্নতি অলে মওতরে ডরাইবো। তহন আল্লায় কেন গরিবো? মৃত্যু নামক জিনিস ইয়ানরে জন্নত এবং জাহান্নামর মাঝখানে উগ্গা ভেড়া ছঅলর আকৃতি ধারণ গরাই ওই মওত ইয়ানরে জবাই গরি দিবো। কিয়রে? মওতরে জবাই গরি দিবো। তইলে কিয়র মওত অই যাইবো? ওই যে মওতর তো মওত অই যাইবো। মওতর তো যেত্তে মওত অই যাইবো, এবার আল্লার পক্ষত্তুন ঘোষণা অইবো দে, এই জাহান্নামি অল, মওত যিয়ান তোরা তুয়র, ইয়ানরও মওত অই গিয়ই। আর জিন্দেগি ভর তুয়াইলেও তোরা মওত ফাতি নয়। এই জন্নতি অল, তোঁয়ারা যেই মওতরে ডরাইতো লাইগ্যো, তোঁয়ারাত্তুন আর ডরা ন ফরিবো। এবার চিরস্থায়ীভাবে আবাদুল আবাদ, হনো সীমা ছাড়া, এইল্যা সময় ইয়ানর মইধ্যে তোঁয়ারা জন্নতর মইধ্যে থাহো। সুবহানাল্লাহ। তইলে জন্নতি অল জন্নতত যঅনর ফরে মওতরে ডরাইবো, জাহান্নামি অল জাহান্নামত যঅনর ফরে মওত যিয়ান আছে ইয়ানরে তুয়াইবো। কিয়ল্লাই তুয়াইবো দে? জাহান্নামিয়ে আজাব সইজ্য গরিত ন ফারি মওত তুয়াইবো, জন্নতি অলে নিয়ামত ফাইয়্যে they in হনো আরাই ফেলাইবো নি? যেই নিয়ামত জন্নতর। আল্লাহু আকবার। দুনিয়ার মইধ্যে ফুরুটর গাছ যুন আছে, উনর গুরা হইক্যে? ইয়ান মলইত্তু হওয়া ফরিবো না, ন মাতর, মাতছে না? ইয়ান দুনিয়ার মইধ্যে ফুরুটর গাছ যুন আছে, উনর গুরা হইক্যে? এমিক্যে। আগা ওমিক্যে। জন্নতত বলে যেদুক্কুন ফুরুটর গাছ অইবো, বেগ্গুনর গুরাইন্না অইবো দে উঅর মিক্যে, আগাইন্না অইবো দে এমিক্যে। সুবহানাল্লাহ। আঁডি যাইবার সময় গার মইধ্যে বাজিবো, আপেল বাজের, এন উগ্গা লইয়েরে হাইবো দে। আবার শুধু তা নয়, উরেদ্দে ফাইক হদুন দেহা যাইবো দে, এক এক ফাইকর কালার ইদে এক এক ডইল্যা, এক এক ফাইকর মইধ্যে বিভিন্ন ডইল্যা কালার আছে। হঅলর নাম, বগার নাম, হইতরর নাম, উড়ি উড়িয়েরে জন্নতর মইধ্যে যাইবোই। তহন বলে জন্নতি অলে, উরেদ্দে ফাইক যিবা আছে ইবা হাইবল্লা তিক্কা মনে চাইবো। আর হতা নয়, আল্লাহ পাকে বয়ান ফরমার, "ولحم طير مما يشتهون" উড়ন্ত পাখির গোস্ত হাইবল্লাই ইশতেহা, মনর মইধ্যে চাহিদা জাগিবো। আল্লাহ পাক রব্বুল আলামিন এমন কুদরতি ভাবে মেশিন ফিট গরি দিবো, উড়েদ্দে ফাইক ইবা হঠাৎ গরি ভাজিয়েরে, ভুনিয়েরে, প্লেট সহকারে ওই জন্নতি মানুষ যিবাত্তুন হাইতো মনে হর, ইবার সামনে আইয়েরে প্লেট উপস্থিত হাজির অই যাইবো। সুবহানাল্লাহ। ইবা এবারে চাইয়েরে হইবো দে কিরে? এহন নানি ফাইক ইবা উড়েদ্দে দে কিরে? এবারে বান ভুনিয়েরে দে। জ্বর আইয়্যে হঁত্তে, ভুইন্যে হঁত্তে, মসল্লা হঁত্তে দিয়ে, ই কিছু ছাড়া আইয়্যে। এহন আইস্যে দে না। প্লেট যিয়ানত গরি আইন্যে, জন্নতি মানুষ ইবা ওই ভুইন্যা বগা হঅল ইবা হাইয়্যে, প্লেট ইয়ান রাই দিয়ে, ফেরেশতা অল আইয়েরে আবার ডাক মারের, "ও জন্নতি অল, হানা অদ্দক হাইয়েরে আর অদ্দক এডে কা গরি গিয়ো?" হদ্দে হো, আঁরা তো গুরা হাই ফেলাইয়্যি। হদ্দে না, না, প্লেটত গরি আইন্যে দে হঅল ইবা যে নাস্তা, প্লেট ইয়ান অইয়্যে দে আরো ভালা নাস্তা। অ বন্দা, প্লেটত গরি আইন্যে দে আপেল যে নাস্তা, প্লেটও ভালা নাস্তা। তুই আপেল হাইয়স যে মজা ফাইয়স, ভাঁইয়েরে প্লেটটান হাই চাস না। ফেরেশতা অলে যেত্তে নাকি আইয়েরে হইবো, জন্নতি অলে প্লেট ইয়ান ভাঁইয়েরে হাইবো, দেহা যাইবো দে প্লেটত গরি আইন্যে দে নাস্তাত্তুন বারা, প্লেটত গরি আইন্যে দে নাস্তাত্তুন বারা আরো শতগুণ বেশি প্লেটর মজা অইবো। সুবহানাল্লাহ। সমস্ত নিয়ামত বেগ্গিন জন্নতত। ইতারা হইবো দে, আঁরা এহন মরি যাইয়ুম নি? আল্লাহ হইবো দে, না, না, তোঁয়ারার মওত নাই, মৃত্যু অইয়্যে দে আঁই জবাই গরি দিই, আর হনোদিন মওত ইয়ান ন আইবো, চিরস্থায়ীভাবে তোঁয়ারা জন্নতত থাইবা, হনো টেনশন নাই, পেশাব নাই, পায়খানা নাই, হাসদ নাই, হিংসা নাই, বুগজ নাই, আদাওয়াতি নাই, মারামারি নাই, গালাগালি নাই, হইজ্জা ফসাদ নাই। জন্নতর চতুর্পাশে ফেরেশতা অলর উগ্গা দল ডিউটিত থাইবো। ইতারা কি হইবো দে, "سلام عليكم طبتم فادخلوها خالدين" ও জন্নতি অল, তোঁয়ারাত্তুন আর টেনশন গরা ফইত্তো নয়, চিরস্থায়ী ভাবে এডে তাইবা দে, শান্তিয়ে তাইবা দে। জন্নতি অল জন্নতত যনর ফরে মিত্যুরে ডরাইবো, জাহান্নামি অল মিত্যুর আশা গরিবো। আল্লায় জন্নত এবং জাহান্নামর মাঝখানে মিত্যু নামক জিনিস ইয়ানরে জবাই গরি ভেড়া ছঅলর আকৃতি সুরতে সারা পৃথিবীর মইধ্যে একতার প্রমাণ দিবো দে। কুল্লু মান আলাইহা ফান, কুল্লু মান আলাইহা ফান, ওয়া ইয়াবকা ওয়াজহু রাব্বিকা যুল জালালি ওয়াল ইকরাম। ফাবিআইয়ি আলাই রাব্বিকুমা তুকাজ্জিবান। পৃথিবীর মইধ্যে শুধুমাত্র আল্লাহর জাত একজন বাদে আর গুন বেগ্গুনত্তুন মরা ফরিবো। হনিক্কা চিরস্থায়ী তাইতো নয়। দুনিয়াত আইবার 10 মাস আগে খবর দিয়ে। ন? উগ্গা সন্তান আইবার 10 মাস আগে অইতে ন জানে? দুনিয়াত বেগ্গুনে ন জানিলে মা বাবা ন জানে? মা বাবা ইদে মানুষ এডে নাই নাকি? জানে তো? কিয়ারে ন হয় হালি? শুধু ঘরর মুরব্বি অলরে হয় দে, আবাজি দোয়া গরিস, আল্লাহ দিলে নাতি ফুতি আইবো। হয় নি ন হয়? হয়তো দুনিয়া কাকে বলে? দুনিয়াত আইবার 10 মাস আগে অইতে খবর দিয়ে রাইয়ে, যাইবার 10 সেকেন্ড আগে হনিক্কায় ন জানে। তার নাম অইয়ে দে দুনিয়া। দুনিয়াত আইস্যে দে ঠিক, যাগই ফরিবো দে ইয়ান আরো বেশি ঠিক। আইয়ন নান যেন নিশ্চিত, যাগই ফরিবো দে ইয়ান আরো বেশি নিশ্চিত। হডে যাইবা? কিয়ামতর ময়দানত। আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, ইয়া আইয়ুহান নাস, ইত্তাকু রাব্বাকুম, হে মানব সম্প্রদায়, তোমরা তোমাদের প্রতিপালককে ভয় করো, রবকে ভয় করো, আল্লাহরে ডরো, আল্লাহরে ডরো। কিয়া? ইন্না জালজালাতাস সাআতি শাইউন আযীম। কিয়ামতর ভয়াবহ পরিস্থিতি খুব মারাত্মক আকার ধারণ গরিবো। কেন মারাত্মক অইবো? আল্লাহ পাক রব্বুল আলামিন উগ্গা মেসাল দের, ইয়াউমা তারাউনাহা তাযহালু কুল্লু মুরদিআতিন আম্মা আরদাআত ওয়া তাদাউ কুল্লু যাতি হামলিন হামলাহা ওয়া তারান নাসা সুকারা ওয়া মা হুম বিসুকারা ওয়ালাকিন্না আযাবাল্লাহি শাদীদ। আল্লাহ পাক রব্বুল আলামিন হদ্দে, কিয়ামতর দিন ইবা এমন পরিস্থিতি অইবো, ইয়াউমা তারাউনাহা, এই দিন ইবার মইধ্যে তোঁয়ারা দেইবা দে, তাযহালু কুল্লু মুরদিআতিন আম্মা আরদাআত, দুধ হাবইন্যা মাইয়াফোয়ায় নিজর দুধর সন্তানর হতা ভুলি যাইবো। ওয়া তাদাউ কুল্লু যাতি হামলিন হামলাহা, গর্ভবতী মহিলার গর্ভ খালাস অই যাইবো। ওয়া তারান নাসা সুকারা, দেহা যাইবো যে দুনিয়ার মানুষ বেগ্গুন নেশাগ্রস্ত অবস্থাত, বেহুঁশর মতো। ওয়া মা হুম বিসুকারা, অথচ হনিক্কা নেশাগ্রস্ত অবস্থাত ন তাইবো, বেগ্গুনর চোখ মুখ উল্টাই ফেলাইবো। কিয়ল্লাই অইবো দে? ওয়ালাকিন্না আযাবাল্লাহি শাদীদ। আল্লাহর ভয়াবহ আযাব ইন দেই মানুষ বেগ্গুন দিশাহারা অই যাইবো। এতল্লাই যেই সাতখান বিষয়ে বিশ্বাস গইল্লে উগ্গা মানুষ ইমানদার অয়, এর একখান অইয়ে দে কিয়ামতর দিবসর বিশ্বাস। আজিয়ার মুসলমান অলর সমাজ, রাষ্ট্র, সারা পৃথিবীত বেঈমান কাফের অলর প্রচেষ্টায় এমন ভাবে মুসলমানর সন্তান অলরে কুশিক্ষা ঢুকাই দেদ্দে, যেই শিক্ষায় শিক্ষিত অই মুসলমান অল পরকালরে অস্বীকার গরে, নাস্তিক এবং মুরতাদ অই যায়। কিয়ামতর অস্বীকার গরে। স্লোগান দেদ্দে উগ্গা, খাও দাও ফুর্তি করো, দুনিয়াটা নষ্ট করো। যতদিন আছস, হাইয়েরে ফুরাই দিলে। মরি গিয়স, ফুরাই গিয়স। আর হনো কিছু নাই। কিন্তু যারা ইমানদার, চা হঅ চাই, মরগি মানি ফুরাইয়ে দে নে শুরু অইয়ে দে? মারা গিয়ে মানি জীবন শেষ অইয়ে দে না শুরু অইয়ে দে? অনরার এডে আছে নে হই ন ফারি, আঁরার ইক্কা আছে। হনো উগ্গা মানুষ মারা গেলে মাইক দিয়েরে এলান গরে। এডে গরে না? এডে কি হয়? অমুকের পুত্র অমুক এতটা বাজে ইন্তেকাল ফরমাইয়াছে। কি হয় দে? ইন্তেকাল হয় দে। ইন্তেকাল ইবা হন বাবর মসদর তো? বাবে ইফতেহাল। আল ইন্তেকালু বমানা এক জাগাত্তুন আরেক জাগাত যন, স্থান পরিবর্তন গরন। তইলে চঅ চাই, মানুষ মারা গেইয়ে দে ইবারে আঁরা কি হই দে? স্থান পরিবর্তন গরি গেইয়ে দে। অর্থাৎ ইবা মারা গেইয়ে মানে শেষ অই গেইয়ে দে নয়, ইবা এক জাগাত্তুন আরেক জাগাত ট্রান্সফার অইয়ে দে। এই বউত সময় পুলিশ ট্রান্সফার নয়, ডিউটির মধ্যে 2 বছর পর দেইক্যে দে একজনরে, আর হদ্দিন বাদে হয়তো আরেকগো নোয়া মিক্কা আইস্যে। স্যার, সালাম আলাইকুম, অনে হত্তুন? আঁরে ট্রান্সফার গরি এডে হারাই। আর পুলিশ অলে যেন এক জাগাত্তুন আরেক জাগাত ট্রান্সফার অইয়ে, ইয়ে মানে মরি গিয়ে দে না? না, না, জাগা বদইল্যে দে। ইয়ো মানুষ ইমানদারর বিশ্বাস অইয়ে দে। আঁরা মারা গেইয়ি মানে শেষ অই গেইয়ি দে নয়। মারা গেইয়ি মানে জাগা পরিবর্তন অইয়ে দে। হ্যাঁ, মারা গেইয়ি মানে কি? موت کو سمجھا ہے غافل اختتام زندگی، موت کو سمجھا ہے غافل اختتام زندگی، در حقیقت ہے یہی صبح دوام زندگی، در حقیقت ہے یہی صبح دوام زندگی۔ موت کو مت دور سمجھو، موت ہے ہر دم قریب۔ کون ہوگا یار تیرا گور جانے کے لیے۔ মৃত্যু হামাহাই সংঘটিত অই যাইবো। কিন্তু হাদিস শরীফর মধ্যে আছে যে, من مات فقد قامت قيامته। মারা যনর সাথে সাথে ইবাল্লা কিয়ামত শুরু। আঁরার দেশত বউত মুসলমান নামধারী নাস্তিক অলে কিয়ামতর আলোচনা গইল্যে হয়তো মৌলভী অলর হতা ফুনত। নাউজুবিল্লাহ। ইতে বিশ্বাস ন গরে। ইতে হদ্দে না, দুনিয়াত আইস্যি, বড় অইয়ি, টিঁয়া হামাইয়ি, নেতা অইয়ি, রাজনীতি গইর্গি, হেই হই গইর্গি, ঘর দুয়ার গইর্গি, এবার যাইয়ুম মুই, শেষ। আল্লাহ হদ্দে তুই শেষ অই গেলি, তুই নাশ অই গেলি। কিয়ামত অইবো দে ইয়ানত হনো সন্দেহ নাই। এক হাদিস, হাদিসে জিব্রাইল, প্রায় হাদিসর কিতাবর মধ্যে আছে, ইবা অইয়ে দে হাদিসু উম্মুস সুন্নাহ, উম্মুল জাওয়ামি, ফুরা কোরআন শরীফর সারাংশ যেন সূরায়ে ফাতিহাত আছে, ফুরা হাদিস বেগ্গুনর সারাংশ অইয়ে দে হাদিসে জিব্রাইলত আছে। এই হাদিসে জিব্রাইলত আল্লাহ পাক রব্বুল আলামিন জিব্রাইল আমিনরে ছদ্মবেশে আঁরার নবীর হাঁছে ফাটাইয়ে, আঁরার নবীত্তুন বিভিন্ন বিষয়ে প্রশ্ন গরিয়ে, এমন ভাবে আইয়েরে আল্লাহর পয়গম্বরর সামনে বইস্যে দে, উপস্থিত হনকিয়ায় ন চিনের। হযরত ওমর ইবনুল খাত্তাব নিজে বয়ান গরের, عن عمر بن الخطاب رضي الله تعالى عنه قال: بينما نحن عند رسول الله صلى الله عليه وسلم ذات يوم إذ طلع علينا رجل شديد بياض الثياب، شديد سواد الشعر، لا يرى عليه أثر السفر، ولا يعرفه منا أحد، حتى جلس إلى النبي صلى الله عليه وسلم، فأسند ركبتيه إلى ركبتيه، ووضع كفيه على فخذيه، وقال: يا محمد، أخبرني عن الإسلام. قال: الإسلام أن تشهد أن لا إله إلا الله وأن محمدا رسول الله، وتقيم الصلاة، وتؤتي الزكاة، وتصوم رمضان، وتحج البيت إن استطعت إليه سبيلا. قال: صدقت. فعجبنا له يسأله ويصدقه. قال: فأخبرني عن الإيمان. قال: الإيمان أن تؤمن بالله وملائكته وكتبه ورسله واليوم الآخر وتؤمن بالقدر خيره وشره. قال: صدقت. قال: فعجبنا له يسأله ويصدقه. قال: فأخبرني عن الإحسان. قال: الإحسان أن تعبد الله كأنك تراه، فإن لم تكن تراه فإنه يراك. قال: فأخبرني عن الساعة. قال: ما المسؤول عنها بأعلم من السائل. قال فأخبرني عن أماراتها. قال أن تلد الأمة ربتها وأن ترى الحفاة العراة العالة رعاء الشاء يتطاولون في البنيان. ثم انطلق فلبثت مليا ثم قال لي: يا عمر، أتدري من السائل؟ قلت: الله ورسوله أعلم. قال: هو جبريل أتاكم يعلمكم دينكم. রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পুরা জিন্দেগি ইসলামর যত বিধিবিধান, পুরা দ্বীনর সারাংশ অইয়্যে দে এই হাদিস ইবা। হাদিস ইবার এক্কান জুজ অইয়্যে দে, فأخبرني عن الساعة। হুজুর, কিয়ামত হঁত্তে অইবো? ওই অপরিচিত ব্যক্তি জিবরাইল আলাইহিস সালাম ছদ্মবেশে আইয়েরে আল্লাহর নবীত্তুন ফুছার লদ্দে, হুজুর, কিয়ামত হঁত্তে অইবো? আল্লাহর নবীয়ে কি হঅর? ما المسؤول عنها بأعلم من السائل। কিয়ামত হঁত্তে অইবো এ বিষয়ে কেবলমাত্র আল্লাহ জানে, যাত্তুন প্রশ্ন গরিবো ইবায়ও ন জানে, যিবায় প্রশ্ন গরের ইবায়ও ন জানে। সুবহানাল্লাহ। কিন্তু কিছু আলামত আছে। কি আলামত? আল্লাহর পয়গম্বরে বয়ান ফরমান, قال رسول الله صلى الله عليه وسلم: سيأتي على الناس زمان لا يدري القاتل فيما قتل ولا المقتول فيما قتل। আল্লাহর পয়গম্বরে বয়ান ফরমান, আমার উম্মত, কিয়ামতর আগ মুহূর্তে এমন এক পরিস্থিতি আইবো, لا يدري القاتل فيما قتل, হত্যাকারী মারইন্নায় ন জানিবো দে, আঁই মানুষরে কিয়ল্লাই মারির, ولا المقتول فيما قتل, যারে মারের, ইতেও ন জানিবো দে আঁরে কিয়ল্লাই মারের। আইস্যে নে ন আইস্যে? আইবো তো নয়, আই গেইয়্যে। উগ্গা মানুষ মারি ফেলার, ওডা ইতারে কিয়ল্লাই মারের দে, হদ্দে কিয়ল্লাই মারির, হদ্দে আঁই ন জানি, উঅরর নির্দেশে মারি দি। ইতারে হদ্দে তরে কে মারের, ইতে হদ্দে আঁই হনে ইতার লগে ন দেই, হনে তরে কে মারের। আর সারা পৃথিবীর মধ্যে মুসলমান অলরে যে বেঈমান কাফের অলে নির্মমভাবে, নিষ্ঠুরভাবে নির্যাতন গরের, দুর্বলর উঅর সবলর হামলা, সেই সন্ত্রাসী কর্মকাণ্ড, ইন বেগ্গিন অইয়্যে দে কিয়ামতের পূর্বাভাস। তুই আওয়াজও গরিত ফাইত্যে ন। আর মিডিয়া তথ্য সন্ত্রাসীর সর্বোচ্চ পর্যায়ের শীর্ষ সন্ত্রাস অইয়্যে দে মিডিয়া সন্ত্রাস। মুসলমান অলর হনো আওয়াজ প্রচার ন গরে। আঁরার ফটিয়ার আইয়ুব সাব হুজুর রহমতুল্লাহ আলাইহি, হুজুর উগ্গা মেসাল দিতো। মানুষ উগ্গা বলে আরেকগুয়ারে দুম দুম মারে, রিক্সা গেলে এত্তে দে। কিনকিনি মারের দে দুম। ইতে যত ফিডা হার তত গুজর। ও আল্লাহ, ও আল্লাহ। সাংবাদিক আইস্যে বলে, ভাই, তুমি আওয়াজ করতেছো যে শব্দ দূষণ হচ্ছে, বন্ধ করো। আওয়াজ ন গরিস, মাইনষে হষ্ট ফাইবো। তুই আঁই আওয়াজ গরি দিয়াম দেহ, আঁরে ফিছে লাথি মারি দিতে কিছু ন হবি, হদ্দে না, ইতে মারাত্মক, তুই হাত আগে আমার থাবি দে আওয়াজ গরি বল। আঁরে মারিবো, আঁই আওয়াজ গইল্লে সন্ত্রাসী, আর মারের দে ইতে মানবতার কর্মী, ইন সরাসরি গাদ্দারি এবং জুলুম। ہم آہ بھی کرتے ہیں تو ہو جاتے ہیں بدنام۔ ہم آہ بھی کرتے ہیں تو ہو جاتے ہیں بدنام۔ وہ قتل بھی کر دیتے ہیں، ہوتے نہیں چرچا۔ وہ ذبح بھی کر دیتے ہیں، ہوتے نہیں چرچا۔ ہے کس کی یہ جرأت کہ مسلمانوں کو روکے؟ ডক্টর ইকবাল কবররে আল্লাহ জান্নাতর বাগান বানাই দিক। মুসলমানর পরিবেশ পরিস্থিতি এন বুঝা বুইজ্জে দে। ہے کس کی یہ جرأت کہ مسلمانوں کو ٹوکے، حریت افکار کی نعمت ہے خداداد۔ حریت افکار کی نعمت ہے خداداد، چاہے تو کرے کعبے کو آتشکدۂ پارس، چاہے تو کرے اس میں فرنگی صنم آباد، چاہے تو کرے اس میں فرنگی صنم آباد۔ قرآن کو بازیچۂ تأویل بنا کر، چاہے تو خود ایک تازہ شریعت کر ایجاد۔ ہے مملکت ہند میں ایک طرفہ تماشا، اسلام ہے محبوس، مسلمان ہے آزاد۔ اسلام ہے محبوس، مسلمان ہے آزاد۔ دنیا کو ہے اس مہدی برحق کی ضرورت۔ دنیا کو ہے اس مہدی برحق کی ضرورت، ہو جس کی نگاہ زلزلۂ عالم افکار۔ ہو جس کی نگاہ زلزلۂ عالم افکار۔ میں کارِ جہاں سے نہیں آگاہ ولیکن، اربابِ نظر سے نہیں پوشیدہ کوئی راز۔ اربابِ نظر سے نہیں پوشیدہ کوئی راز۔ সারা পৃথিবীত মুসলমান অলরে নিধন গরেদ্দে। কিন্তু সময় আইবো ইনশাআল্লাহুল আজিজ। দেইবা ননে, আমেরিকার টুইন টাওয়ার অইতে ধরি, নিউ ইয়র্ক অইতে ধরি, রাশিয়ার সমস্ত কোনায় কোনায়, সারা পৃথিবীর সমস্ত রাষ্ট্রর মধ্যে একদিন লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহর আওয়াজ অইবো ইনশাআল্লাহ। সময়ের ব্যবধান, একটু কষ্ট অইবো, ধৈর্য ধারণ গরা ফরিবো। আল্লাহর পয়গম্বর বয়ান ফরমার, لا يدري القاتل فيما قتل ولا المقتول فيما قتل। ও আমার উম্মত, কিয়ামতর আগ মুহূর্তে এমন এক পরিবেশ তৈরি অই যাইবোই, হত্যাকাণ্ড এমন ভাবে বাড়ি যাইবোই, সামান্য এক্কান বিষয় লইয়েরে একজন আরেকজনরে মারি ফেলাইবো। ও মুহাজির ভাইঅল, ও মুহাজির ভাইঅল, মজলুম ভাইঅল, খবরদার, এই হাম জিন্দেগির মধ্যে ন গরিবা। হঠাৎ গরি অনত্তুন রাগ উডি গেলই, নিজরে কন্ট্রোল গরিবার চেষ্টা গরিবা, মারামারিত ন যাইবা। অনে যদি অনর ভাইয়রে মারন দে অয়, সারা পৃথিবীর মানুষ বেগ্গুন বেইমান অলে ঠাট্টাই ন গরিবো না, বেগ্গুন হাসাহাসি ন গরিবো না? একজন অপরজনর লাই আন্তরিকতা, ভ্রাতৃত্ববোধ, উখুওয়াত, মায়া মহব্বতর জিন্দেগি বসর গরিবা, জিন্দেগি হাডাইবা। আল্লায় বেগ্গুনরে তৌফিক দান গরুক, বড় গরি হঅ আমিন। কিয়ামতর আগ মুহূর্তে এমন এক পরিবেশ অই যাইবো যে, যেই পরিবেশর মধ্যে দেইবান দে, মারইন্নায় ন জানিবো দে কিয়ল্লা মারি, মরইন্নায় ন জানিবো দে কিয়ল্লা মরি। এইল্লা পরিবেশ অই যাইবো। তার মানে হত্যাকাণ্ড বাড়ি যাইবো, জেনা ব্যভিচার বাড়ি যাইবো। এই কিয়ামতর আগ মুহূর্তে এইল্লা এক্কান পরিবেশ যেত্তে অইবো, আঁরার করণীয় কি? আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: ليأتين على الناس زمان الصابر فيهم على دينه كالقابض على الجمر، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, ও আমার উম্মত, কিয়ামতর আগ মুহূর্তে চতুর্মুখী যেত্তে নাকি ফিতনা বাড়ি যাইবোই, দ্বীনর হনো নিশানা ন থাইবো, মুসলমানত্তুন ধর্ম পালন গইত্তে শরম লাইবো, গুনার হাম গইত্তে আনন্দ লাইবো। এইল্লা এক্কান পরিবেশ যেত্তে আই যাইবোই, এইল্লা এক্কান পরিস্থিতি, الصابر فيهم على دينه, ইসলাম ধর্মর উপর ধৈর্য ধারণ গরি, সবর গরি থাহন্নান হইল্লা হষ্ট অইবো, كالقابض على الجمر, আতর মধ্যে জ্বলন্ত আগুনর হইলা লইলে যেইল্লা হষ্ট অইবো, তার চাইয়ে বেশি হষ্ট অইবো দে ঈমান এবং আমলর উপর নিজরে টিকাই রাহন। এইল্লা এক্কান পরিবেশ এহন অলরেডি আই গিয়ে। মানুষ আগে গুনা গরিয়েরে লজ্জিত অইতো, শরম লাগিতো, ডরাইতো। ইয়া গুনা গরি গরি, রেকর্ড গরি, ভিডিও বানাই, সারা দুনিয়ার মধ্যে প্রচার গরে। আগে এক সময় মানুষ গুনা গরি অনুতপ্ত অইতো, "ও আল্লাহ, আমারে মাফ গরি দিয়ো, আঁই কেনে গুনা গরি ফেলাইলাম।" এহন গুনা গরি আরো 8-10 জনরে সাক্ষী বানার দে। এই পরিস্থিতি ইবারে হয় দে ফিতনার পরিস্থিতি। এই টাইমর মধ্যে আল্লাহ আল্লাহ গরি ঈমান উদ্দা আমল যদি ফিতনাত্তুন বাঁচাই কবর পর্যন্ত যাইতে গিয়ে দে, দুনিয়াত কিছু ন ফন, টিঁয়াও ন ফন, ফইসাও ন ফন, ক্ষমতাও ন ফন, বাড়িঘরও বাঁধি ন ফারন, কিচ্ছু ন ফারন, ইমান এদ্দে আমল লই যদি এর মউত ফইয্যন্ত যাইতে গিয়ন দে অয়, দুনিয়ার মইধ্যে অনে যদিও বা মুসাফির অইলেও, মুহাজির অইলেও, আখেরাতর মইধ্যে অনে জগৎ বিখ্যাত বাদশা অইবো। সুবহানাল্লাহ। দুনিয়ার খ্যাতি এহন আছে, এহন নাই। সকালবেলা দেহা গিয়ে কোটি টিঁয়ার মালিক, বিকেলে দেহা যার অত্তর ভিখারি অই গিয়ে। এইল্লা আছে না নাই? এই বেগ্গিন আল্লাহর আতত। এতল্লা খবরদার, এই কিয়ামতর পূর্ব মুহূর্তর টাইম, ধর্মর বাত্তি জ্বলের নিভের, জ্বলের নিভের। খবরদার, রসুলে ভবিষ্যৎবাণী গরি গিয়ে, এমন এক সময় আইবো দে, يصبح الرجل مؤمنا ويمسي كافرا، ويمسي مؤمنا ويصبح كافرا، يبيع دينه بعرض من الدنيا. রসুলে হঅর, এমন এক সময় আইবো দে, সকালবেলা মানুষ ইমানদার, বিকেলবেলা কাফের। বিকেলবেলা বাড়িত্তুন বাইর অদ্দে ইমান লই, সকালবেলা আবার ঢুকেদ্দে ইতে কাফের। অর্থাৎ মানুষ অলর ইমান এইল্লা কচু পাতার ফানির নান অই গিয়ে, ইতের ইমান গেইয়ে দে ইতেও ন জানে। এনে নাম আছে মোহাম্মদ সলিমুদ্দিন, নাম আছে শাকিল উদ্দিন, নাম আছে মুসলমানর সুন্দর নাম, কিন্তু ইতার ভিতরে ইমান ন থাকে। এই পরিস্থিতির মইধ্যে সবচেয়ে গুরুত্বপূর্ণ বিষয় অইয়ে দে, উগ্গুয়া প্রশ্নর উত্তর খিয়াল গরো। ইবা অইয়ে দে, আল্লাহ আঁরারে দুনিয়াত কিয়ল্লা ফাঠাইয়ে? ইয়ান আগে দিলত জাগা দো। দুনিয়াত বেগ্গিন ঠিক অই যাইবো। ওয়াল্লাহিল আজিম, দুনিয়াত যেদিক্কিন একজন আরেকজনর লাই মারামারি, হাডাহাডি, দন্দা-দন্দি, বেগ্গিনর পিছে মূল কারণ ডর ইয়ান ন অইবো? আঁরারে আল্লাহ দুনিয়াত কিয়ল্লা বানাইয়ে? ইনত সময় দিতে দিতে আঁই সময় কুল গরি ন ফারি গিয়ম। আঁই আরেকজনর পিছে লাগনর সময় হডে, গিবত গরনর সময় হডে, হাসদ গরনর সময় হডে, হিংসা গরনর সময় হডে, ইনর পাওয়ার, ইনর সময় আঁত্তু আছে হডে? এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহ পাক রব্বুল আলামিন যুগে যুগে যেদুগ্গুন মানুষ দুনিয়ার মইধ্যে ফাঠাইয়ে, অনর্থক ন বানাই। আল্লাহর উদ্দেশ্য টার্গেট অইয়ে দে, ও বান্দা, আঁত্তুন এবাদত লাগেদ্দে নয়, এবাদত গরিবি দে তুই, তোর জীবন সুন্দর অইবো, জীবন সুন্দর অইবো দে তোর গান। দুনিয়ার মইধ্যে যত বেশি আঁই কষ্ট গরিয়ুম, আখেরাতর মইধ্যে তত বেশি আঁর জীবন সুন্দর অইবো। সুবহানাল্লাহ। আচ্ছা, হঅ চাই, হতা ইয়ান হই শেষ গরি দি। এই প্রবাসী আছে না, এডে হনিকে? মানে বিদেশ থাকে দে। মানে এডে ন কেনে, এডিয়ার হনো কি বিদেশ আছে দে নাই? মানে ইতারাত্তু ফুসার লই। দুনিয়া কি জিনিস, আখেরাত কি জিনিস বুঝো তাই। ইয়া তারাই ন বুঝি। ইয়ানরে বউত কে মনে গরতো, যা গরা ফরে এডে গর। যারা প্রবাসত থাকে, ইতে থাকে দে এডে, ইতার মন্নান এডে। আবার ইতে হামার দে তো টিঁয়ুন এডে ফাঠার ন। আবার ইতার হামাইয়া টিঁয়া দি এডে এক রুমত একজন থাহের এসি ছাড়ি, আর যে হামার ইতে এক রুমর মইধ্যে 12 জন থাহের দে ইলিশ ফাইল। মানে এন ভাবে ইলিশ ফাইল বুঝো না? একজন অইলে একজন এন ভাবে বাজি বাজি থাইক্কে দে, বাঁশি মাতাইয়েরে হাইত বদলা ফরে দে। মানে ফুঁ গরি বাঁশি দিয়ে হতা আবার ডেন হাতে আছিল তো বাম হাইতো, বাম হাতে আছিল তো ডেন হাইতো। কিল্লা জাগা নাই দে। এডে জাগার অভাব অইয়ে দে নয়, ইতে তো টিঁয়া বাঁচাইবার খিয়াল অইয়ে দে। ফরিবারর লাই, দেশত টিঁয়া ফাঠাইবার লাই, ইতে 12 জন থাহের দে এক রুমত। আবার চাইর জনর লাই ভাত কিনি আনি হার দে ছজনে। অথচ ইতার হামাইয়া টিঁয়া দিয়েরে এডে একজনে একজনর গিন হাইয়েরে আর একজনর আন্দাজ অইবো বরবাদ দিয়ে ফেলাই দিয়ে দে, সারাপ গরি। এইল্লা ন? হত অইলে যিবা বিদেশত আছে, ইতে এডে দিন কষ্ট কিয়ল্লা গরের দে, ইতার টার্গেট অইয়ে দে, আঁই এডে কষ্ট গরির দে, এত্তু টিঁয়া হামাই দুন, দেশত যেত্তে ফাঠাই, আঁর লাই জাগা লর, ঠেংহালি বাজারত, জামতলির ইন্দি, আঁর লাই জাগা লর, এডে মার্কেট গরি দিয়ুম, এডে যাইয়েরে, শান গরিয়েরে চইল্লুম, বেগ্গুন আঁর